ระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขออนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่งตี้เปิดสัญญาณฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังกั๋นได้ ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์องค์สังฆเจ้า ตลอดจ๋นเถิงลูกพระลูกเณร ตี้ได้เสียสละเวลามาอยู่วัดอยู่วา เป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยม แต่ละวัดแต่ละตี้แต่ละแห่ง ยังคงมีพระมีเณรอยู่วัด ก็เป๋นก๋ำลังใจ๋หื้อกับพระคุณเจ้าต้านตังหลายเหล่านั้น เจริญปอนญาติโยม ต้านสาธุชนทุกคนทุกท่าน ตี้เปิดวิทยุฟังอยู่ ณ เวลานี้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ลุกได้แล้ว ตื่นได้แล้ว ตื่นมาพร้อมกับรุ่งอรุณวันใหม่ วันขึ้นต้นปี๋ใหม่สงกรานต์ล้านนา ปี๋ใหม่เมือง ตื่นเจ๊าขึ้นมาก็ทำก๋ายวาจ๋าใจ๋หื้อสดชื่นเบิกบาน เปิ้นบ่หื้อได้จ่มได้ว่า ได้แจ้งได้ด่ากั๋น จะถือวันใดก็ได้อะ ญาติโยม อย่างปอนครูบาอาจ๋ารย์ว่านะ วันนี้ก็เป๋นวันดี ดีเกือบตึงวันน่ะ ญาติโยมเนาะ อ้าว ตื่นเจ๊าขึ้นมาก็โจคดี ตี้ยังมีลมหายใจ๋ โจคดีตี้ยังได้ปะกั๋น ยังได้หันตะวันอยู่แถมวัน โจคดีตี้ได้มาได้ยินเสียง โจคดีตี้ได้มานั่งอู้นั่งจ๋า โจคดีตี้ผ่านป๊นไปแถมปี๋นึ่ง วันนี้สัปดาห์นี้ก็เป๋นสัปดาห์แห่งปี๋ใหม่เมือง สังขารล่องเฮาก็จะ อายุเฮาก็จะเพิ่มขึ้นไปแถมปี๋ มาปะกั๋นวันนี้เป๋นวันจั๋นทร์ตี้ 13 เดือนเมษายน พุทธศักราช 2569 วันนี้เป๋นวันเดือน 7 แฮม 11 ค่ำ เดือน 7 แฮม 11 ค่ำ ต๋ามปกตืน ถ้าเป๋นปกตืนปฏิทินล้านนานี่ วันพูกสังขารล่อง วันฮือวันเน่า วัน 16 พญาวัน แต่ถ้าคนไหนท่านใดจะถือเอาวันนี้ ก็บ่เป๋นหยัง สังขารล่องวันนี้ วันพูกวันเน่า วันฮือวันพญาวัน เอาต๋ามวันตี้ว่าอี้นะ เกยไปวัดกั๋น เกยปฏิบัติกั๋น ถ้าคนไหนจะถือต๋ามปกตืนตี้เปิ้นเปลี่ยนแปลงกั๋นมา ก็หมู่ตี้เปิ้นเฮียนกระท่องกระถา เปิ้นจะจุดเตียนจุดหยัง ทำสืบจะต๋า เอาถือฤกษ์ถือยามเหียน้อย เอามังคละ เอามงคลเหียน้อย ก็เอาต๋ามปกตืน แต่หมู่เฮาตี้กึ๊ดว่า เฮาก็ธรรมดา เฮาจะกิ๋นจะตาน เฮาจะตานวันนี้ก็ได้ จะตานวันพูกก็ได้นะ อู้เถิงเรื่องก๋านทำความดี อู้เถิงเรื่องก๋านตาน วันนี้บางคนก็อาจจะถือโอกาสได้เผี้ยวบ้านเผี้ยวจองไปเลย วันพูกมันบ่ดูต้าง วันนี้จะเผี้ยวบ้านเผี้ยวจอง ปัดกวาดทำความสะอาด ลวดไปเถิงตี้สาธารณะ หอประชุม ป่าเหี้ยวป่าจ๊า ตี้สาธารณะชุมชน วัดวา โฮงฮ่ำโฮงเฮียน จะถือกั๋นปฏิบัติทำความสะอาดถนนหนตาง เปื้อหื้อมันเปล่งมันใส เปื้อมันสะอาดต๋า รับผิดชอบร่วมกั๋น เพราะว่าเฮาเป๋นสังคม อยู่ฮ่วมกั๋นในสังคม มาปะกั๋นแล้วก็ วันนี้ว่าจะถวายเวลาหื้อกับท่านสมชาติ ท่านอาจ๋ารย์มหาสมชาติ เถิง 6 โมง แต่ว่าฟังเปิ้นแล้ว ก็น่าหันใจ๋ เปิ้นจะได้ไปบิณฑบาต อาตมาก็ ความจริงก็มีงานนั่นนะ 5 โมงเกิ่ง ก็บ่เป๋นหยัง ภารกิจมี ก็มาทำหน้าตี้ตรงนี้เหียก่อน ก็ยืดเลื่อนไปเหียน้อย เกิ่งชั่วโมง บ่ไก๋ มีงานบิณฑบาต ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ก็ก่อนอื่นต้องเน้นย้ำงานตี้จะมีจะเกิดขึ้นแถมสัปดาห์หน้า ใก้เข้ามาแล้วลูกเนาะ เอาวันตี้ 21 นี้ก่อนนะ วันตี้ 21 นี่ ก็ขอเจิญจวนญาติโยมตี้อยู่ตังในฮั้วในเวียงใก้เคียง ญาติโยมตังแม่แตง แม่ริม สารภี สันทราย หางดง ดอยหล่อ สันป่าตองเนาะ ถ้าปอจะไปร่วม โดยเฉพาะญาติโยมตังในเมือง ก็งานประเพณีตี้วัดฝายหิน งานสรงน้ำฮูปเหมือนพระอภัยสารทสังฆปาโมกข์ เป๋นพระสังฆราชมณฑลล้านนา ก็คือเป๋นเจ้าคณะจังหวัดเจียงใหม่ อดีต หวนปิ๊กมา บรรจบมา ครบรอบมา แถม 1 ปี๋ วันตี้ 21 เมษายน ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ก็เจิญจวนญาติโยม ต้านสาธุชนต้านตังหลาย ก็ปี๋แล้วก็ฮู้เหมือนว่าเปิ้นนิมนต์ต๋อนบ่ายนะ เปิ้นจัดกิจกรรมเหมือนจะต๋อนบ่ายนะ ก็ญาติโยมจะไปเมืองงายก็ได้ เอาความสะดวกสบาย ตี้จริงจัดงานต๋อนบ่ายนี่มันสบายดีนะ มันบ่ปวดหัวเรื่องก๋านเลี้ยงข้าวเลี้ยงน้ำ เรื่องภัตตาหารเพลเนาะ อันวุ่นวาย ต๋อนบ่ายเวลามันนัก แต่ก็หันใจ๋คนตี้เปิ้นอยู่ไก๋ เปิ้นอยู่ไก๋เปิ้นก็มาบ่ได้ เปิ้นอยู่ใก้เปิ้นก็สะดวกไป ก็เอาแล้วแต่ ใผสะดวกไปเมืองงายก็ไปเมืองงาย ใผสะดวกไปเมื่อตอนก็ไปเมื่อตอนเนาะ แต่พิธีสงฆ์นี่เปิ้นจะมีเมื่อตอนนะ ญาติโยมนะ วันตี้ 21 ตี้วัดฝายหิน แล้วก็งานสำคัญตี้จะมีจะเกิดขึ้นแถม วันตี้ 25 เมษายนนี่ งานทำบุญเปิดสถานี FM 106.5 ตี้วัดบรรพตสถิต แล้วก็งานสระเกล้าดำหัว ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าตี้เปิ้นจัดรายก๋านหื้อหมู่เฮาได้ยินได้ฟังกั๋นตลอด หลายปี๋แล้วลุ ตี้เฮาบ่ได้เยียะได้ทำ ครั้งสุดท้ายนี่จะเหมือนตี้ดอยนางแก้ว แล้วก็มาเหล่ามณฑาเนาะ จากนั้นก็ห่างหายกั๋นไปเมินละญาติโยม แล้วก็วัดบรรพตสถิตก็เหมือนจัดเตื้อนึ่งเนาะ ก็ปี๋นี้ก็ต๋อนแรกว่าจะบ่จัดละ อินดูศรัทธา ก๋านงานมันมีนักมีถี่ กิจกรรมมีละใค่กู้หน้าเดือนเนี่ย ก็มาสูบตัดกับก๋านเปิดสถานี ไหนๆ ได้ทำบุญ ญาติโยมก็จะได้ไปแอ่วไปหยังตวย เปิ้นเปิดสถานี ถ้าเฮาบ่ได้ยินก็ง่อมหา ศรัทธา อินดูศรัทธา บ่ได้ยินเสียงครูบาอาจ๋ารย์ต๋นนั้นต๋นนี้ เฮาได้ยินเสียงกั๋นมาเป๋นปี๋ ก็ได้หันหน้าหันต๋า มีก๋ำลังใจ๋หื้อกั๋น วันตี้ 25 เน่อ ญาติโยม เมืองงายเปิ้นจะสืบจะต๋า เปิ้นจะดำหัวครูบาอาจ๋ารย์เมื่อตอน วิธีก๋านสังฆทานนั้นก็เปิ้นจะมีก๋วยมีซ้า หื้อหมู่เฮาเอาครัวไป มีข้าวสุกของกิ๋น ข้าวต้มขนมผลหมากหลากไม้ เฮาก็เอาไปใส่ในก๋วย มี 10 ใส่ 10 มี 20 ใส่ 20 ใผมีกี่ชิ้นก็เอาไป ผลไม้ก็ดี ของกิ๋นก็ดี ข้าวแคบข้าวแต๋น มาม่าปลากระป๋อง เอาใส่ไปเต๊อะ รวมกั๋นหั้นในก๋วยหั้นน่ะ มันหันความสามัคคี ใผมีจ้อมีตุงก็เอาไปปักนะ ก๋วย อันนี้เฮาจะเอาเป๋นสังฆทาน เปิ้นจะตั้งโต๊ะเรียงราย ไปใส่เมืองงายก็ได้ เมื่อตอนก็ได้ พิธีมีบ่ายโมง แต่เมืองงายนี่สืบจะต๋า ครูบาสังฆะ พระเถระเก้าต๋น ต๋นตี้มีอายุพรรษา นิมนต์เปิ้นขึ้นนั่งแต้นสัง เจริญพระพุทธมนต์ สืบจะต๋าหื้อสถานี หื้อวัดหื้อวา หื้อหมู่เฮา ตึงตุ๊เจ้าพระเณร ตึงศรัทธา นะ วันตี้ 25 ต่างได้สืบจะต๋ากั๋นไป ภาคบ่าย ปัจจัยนั้นใผบ่มีเถิง 1,500 ก็บ่ต้องไปวิตกกังวลอะหยัง มี 100 200 ก็ฮอมกั๋นเป๋นต้นก๋องก๋าง มี 50 ก็ฮอม 50 มี 20 ก็ฮอม 20 ต๋ามเจตนา ใผมีก๋ำลังนัก ปอจะทำได้โดยส่วนตั๋วก็ทำ อนุโมทนา กำอันจะรวมกั๋นกา สามคนนึ่งสังกาก็ได้ เฮามีบ่เถิง โอ้ เปิ้นก๋ำหนด 1,500 แล้วเฮามีบ่เถิงเนี่ยจะใดนี่ ก็บ่เป๋นหยัง บ่มีปัญหา เต้าใดก็ได้ นะ เหมือนอย่างเฮาเกยเยียะเกยทำ ปัจจัยก็เอาใส่ไม้หีบหนีบไว้ ก๋ำไว้ เถิงเวลาเปิ้นฮ้องจื้อ เฮาก็เอาไปปัก เฉลี่ยกั๋น อย่างน้อยได้ถวายต๋นละ 1,500 โอ้ มันนักไปก้า ต้านอาจ๋ารย์ตุ๊ลุง เฮาก็กึ๊ดเถิงตี้เปิ้นอยู่ไก๋ ครูบาอาจ๋ารย์ลุกแผวเมืองฝาง ลุกแผวเจียงฮายไป บางทีก็ เนาะ ไหนจะคนขับ ไหนจะน้ำมัน น้ำมันก็ 100 ได้ 2 ลิตร บ่าเดี่ยวอะ เนี่ย เมื่อก่อน 100 ได้ 3 ลิตร 4 ลิตร บ่าเดี่ยว 100 ได้ 2 ลิตร อย่า อันนี้เฮาก็ร่วมด้วยจ้วยกั๋นนะ ศรัทธาญาติโยม ครัวก็เอาไปใส่ก๋วย ใส่สัง ใส่ซ้า ก๋านแต่งตั๋วแต่งก๋ายก็ต๋ามสบาย ชุดปื๊นเมืองกา ชุดขาวกา สีแดง สีชมพู สีเขียว สีหยังก็ต๋ามใจ๋ บ่ได้ก๋ำหนดกฎเกณฑ์เน่อวันนั้นนะ เอาขมิ้นส้มป่อยไปตวย เอาไปรวมกั๋นในถัง เปิ้นจะมีถังไว้ก๋องก๋าง เอาสลุงไปของใผของมันเน่อ เถิงเวลา เฮามีก๊อกมีสลุง เฮาก็เรียงแถวเข้าไป ตักน้ำในถัง แล้วก็เอาไปยื่น เอาไปเกนหื้อครูบาอาจ๋ารย์ เปิ้นจะเอามือจุ่ม จุ่มแล้วก็เอามาลูบหัว เฮาจะไปหดมือนะ เฮาบ่เอาหดมือเนาะ อันนี้ตานแล้วเถิงจะได้สระเก๊าดำหัวครูบาสังฆะ เมื่อดำหัวแล้ว ครูบาอาจ๋ารย์เปิ้นจะมีครัวมีของ ติดไม้ติดมือใส่รถใส่หยังไป ต๋นละห้าชิ้น 10 ชิ้น จะมีเบอร์แจกหื้อศรัทธา วิทยุกา หม้อหุงข้าวกา พัดลมกา อีกอะ สมนาคุณตอบแทนน้ำใจ๋ซึ่งกั๋นและกั๋น จกเบอร์เนาะ จกเบอร์หื้อศรัทธาเฮาตังหลาย ก็เจิญจวนฮ่วมกั๋นเน่อ วันตี้ 25 ตี้วัดบรรพตสถิต หรือบ่อั้น บ่ใจ้ก้าครูบาอาจ๋ารย์ศรัทธาป้อแม่ ถ้าเฮาปอมีก๋ำลังจะเอาครัวไปฮอมก็ได้ เป๋นผ้าเช็ดหน้ากา ผ้าขนหนู ผ้าต่อง ผ้าหยังก็เอาไป ฮอมกั๋นคนเล็กคนน้อย อันนี้แม่มีใจ๋จะเอาของเอาครัวไปฮอมเปิ้น เอาก็เอาไป บ่ขัดศรัทธา อันนี้เป๋นของเฮาเอาไปแลกกั๋น เอาไปสมนาคุณ ไปตอบแทนน้ำใจ๋นะ วันตี้ 25 เน่อ ตี้วัดบรรพตสถิต งานทำบุญเปิดสถานี แล้วก็งานทำบุญสระเก๊าดำหัวครูบาอาจ๋ารย์ ก็บางทีก็ต้องมาอู้เน้นหน่อย ใก้งานมาแล้ว กั๋วศรัทธาจะลืมนะ เจิญจวนร่วมกั๋น แต่ว่าวันตี้ 12 หลวงปู่หลวงลุงตุ๊ลุงแดงเขา หลวงปู่ดอยเขา ต้านมหาเสาแก้วหลายๆ ต๋น เปิ้นจักจวนปากั๋นไปพัฒนา พัฒนาปัดกวาดเผี้ยวทำความสะอาดตี้ม่อนพระศรีสองเมือง ใก้วันปี๋ใหม่เมืองมาแล้ว เตื้อกะจะลืมไป จะละเลยไปกา ขี่รถก๋ายไปก๋ายมา แต่ว่าเปิ้นก็นัดกั๋นไปทำความสะอาดศาลาเจดีย์พระเจ้า หมู่ศรัทธาเฮาก็เหมือนกั๋นนะ ถ้าเฮามีโอกาสผ่านไปตางนั้น ก็จอดรถเหียหน้อย กึ๊ดใจ๋ฮอดไปกึ๊ดไปสร้าง ไปสร้างละไว้ก็จะไปละเลยเนาะ จอดรถ โอ้ กึ๊ดใจ๋ฮอดเฮาไปติ้วปูน กึ๊ดใจ๋ฮอดเฮาติ้วทราย ตั้งแต่ขี้ดินขึ้นมา จ๋นเถิงยอดฉัตร จ๋นเถิงจ้อฟ้า อันนี้เฮาก็จะไปตางนั้น เฮาก็จอดรถขึ้นไป ขึ้นไปนอกจากจะไหว้แล้ว เฮาก็กวาดเหียหน้อย ทำความสะอาด เอาลูกเอาหลาน เอาจ้วยกั๋นเหียหน้อยหมู่เฮา ต่างคนต่างเยียะมันก็สะอาดไปนะ คน คนตี้หมั่นตี๋นหมั่นมือ ก็สละเวลาหื้อหน้อย ถ้าคนลุกตังเจียงฮาย ลุกตังวังเหนือ ลุกตังแม่สรวย เวียงป่าเป้ามา เฮาแว่นี่แหกำไป มันก็บ่ได้ฟั่งได้ฮีบอะหยัง ถ้าเฮาบ่รีบร้อนนะ ก็สละเวลาสักเกิ่งชั่วโมง เอาบุญตวย ออกก๋ำลังตวย ก๋ายไปก๋ายมา จะไปละเลยหื้อมันหม่นมันหมอง กึ๊ดสร้างกั๋นมาแล้ว จะว่าป่อยขี้โคลนขี้หญ้า ป่อยหื้อฝุ่นมันเกาะจ๋นปะโธ่ หมู่เฮาตังหลายเฮาก็เสี่ยงกั๋นไปเป๋นจูบเป๋นชูบ เป๋นรุ่นเป๋นรุ่นไป เฮาได้กึ๊ดได้สร้าง เฮาก๋ายไปตังนั้น ละอ่อนเขาบ่ได้ฮ่วมตวย เฮาก็จั่งได้อู้เขาไปตวย จอดรถก็ขึ้นไป เมื่อก่อนอี่ป้ออี่แม่อุ๊ยได้มาเยียะตวยเปิ้นนี่ ได้เอาปูนกับเปิ้นเหียแก่น ได้มาร่วมกั๋นตลอด เยียะ มีเรื่องเล่าอยู่ ละอ่อนเขาก็จะได้จ๋ำ เมื่อละอ่อนเขาได้มาเยียะมาทำ เขาเจริญเติบโตใหญ่ขึ้นมา หมู่เฮาก็เสี่ยงกั๋นไป หมดกั๋นไป หมดจูบ เสี่ยงรุ่นไป ลูกหลานก็จะได้อู้ต่อ โอ้ เมื่อก่อนอุ๊ยปามาเผี้ยวนี่ กึ๊ดจะฮอดง่อมหาป้ออุ๊ย ง่อมหาแม่อุ๊ย เปิ้นได้เยียะได้แป๋ง เปิ้นปาเฮามาเผี้ยวนี่ลู เขาใหญ่ขึ้นมา เขาก็จะเยียะทำเจริญรอยต๋ามต่อไป แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลานเนาะ เอาละเนาะ อู้ไปก็ใจ๊เวลาไปเกิ่งชั่วโมง ตึงอู้ก๋านงาน ตึงอู้เรื่องสิ่งละอันพันละน้อย ต่อนี้ไปก็จะมาอู้เรื่องธรรมะ เรื่องธรรมะหื้อศรัทธาตังหลายได้ฟัง ต้านผู้ฟังญาติโยมตังหลาย เฮาจะดำเนินชีวิต เฮาจะทำงาน ก็ต้องมีก๋านวางแผนล่วงหน้า อย่างหลายคนหลายท่านจะเดินทางเนี่ย เฮาต้องเผื่อเวลา เฮาจะไปเดินทางไปก็ต้องเผื่อเวลา ข้ามจังหวัดข้ามอำเภอก็ออกเจ๊าหน้อย จะไปสุ้นต๋อนตี้รถหลาย มันอันตรายนะญาติโยม มาผ่อตี้เถินตี้ลำปางอะ จะปิ๊กบ้านอยู่แต๊ๆ จะไปแอ่วอยู่แต๊ๆ รถพ่วง 18 ล้อมา จะหลับในกา จะเบรกแตกกา ก็มันก็เป๋นอุบัติเหตุ โอ้ เสียชีวิตกั๋น พิการกั๋น เสียทรัพย์สินไป รถก็ลุก็เสียเมี้ย โอ้ รถผ่อยังกระป๋อง ผ่อยังถุงแช่วไปเหีย แล้วป้อแม่เสียชีวิต ลูกน้อยก็กำพร้าไปเหีย มันตึงสูญเสีย มันตึงบ่ดีนะ อุบัติเหตุเนี่ย เฮาต้องระมัดระวังเนาะ เดินทางไปตี้ไหน เฮาก็ตึงใค่หื้อแคล้วคลาดปลอดภัยอะ นะ เฮาต้องวางแผนไว้ดีๆ จะไปขี่รถใก้กั๋นล้ำไป จะไปขี่ไวล้ำไป ยิ่งหน้านี้ซ้ำฮ้ายอะ เฮาบ่ได้ไปจนเขาอะ เหมือนเขามาจนเฮาคนเดียวอะ เดี๋ยวก็ขี้เหล้าขี้ยาหยังบ่ฮู้ ขี่รถเสียหลักไป ถ้ามันได้อีกแล้วก็จบนะ มันฮ้องปิ๊กคืนบ่ได้ มันบ่เหมือนหนัง หนังนี่เฮาปิ๊กมาผ่อแหมใหม่แล้ว เป๋นต๋อนเป๋นต๋อนไป แต่ความจริงชีวิตจริงนี่มันเป๋นไปแล้วอะ มันสูญเสียไปแล้วอะนะ ต้องระมัดระวังกั๋นในช่วงเทศกาลนี้ บ่จ๋ำเป๋นบ่ออกไปไหนอะนะ อันตรายแต๊นะ บ่าเดี่ยวเนี่ย ญาติโยม รถมันก๋ำลังมันแฮง อย่ารถบ่าเดี่ยว ซีซีมันแฮงเนาะ ขี้เหล้าขี้ยาก็นักนะ อันนี้เฮาวางแผนล่วงหน้า ศรัทธาญาติโยม เฮาใค่หื้อชีวิตก๋านงานเฮาเป๋นอย่างใด บางทีเนี่ย เถิงแม้เฮาจะเกียมหมดกู้อย่างนะ โอ้ เซ็ก จะเดินทางเกียมหมดอะ ไปเถิงก๋างตางไปจัดไก๋ ลืมอันนั้น ลืมอันนี้ มันมีเหมือนกั๋นนะ ญาติโยม โอ้ เฮากึ๊ดว่าเฮาเกียมหมดแล้วนะ บางอย่างเฮาเขียนไว้ จะเดินทาง อย่างเฮาจะไปวันตี้ 25 เฮาต้องเขียนไว้ ต้านพระครู ต้านมหา ตุ๊ลุง หลวงปู่ เปิ้นอู้อย่างอี้ เปิ้นหื้อเกียมนึ่ง น้ำขมิ้น ส้มป่อย สลุง เกียมข้าวของใส่ก๋วย ใส่ซ้า ใส่บาตร เฮาตุงไปตวย เฮาเขียนไปเป๋นอย่างเมืองเน่อ เฮาจะเกียมอะหยังไปพ่อง นะ บางทีเถิงตั๊ดแต๊มา จะเดินทางแล้วบอกลึกตึกตักมา เออ บ่ได้เกียมสักกำ ไปแล้วก็ลืมมีเหมือนกั๋น ไปเลี้ยงโฮงทาน ไปเลี้ยงขนมเส้นเนี่ย เอาก้าเส้นไป ลืมน้ำ มีเหมือนกั๋นนะ เออ ยังมีเหมือนกั๋นนะ มันแต๊บ่ว่านะ เฮากึ๊ดว่ามันบ่ลืมอย่างนั้นนะ อันนี้ เออ อันนี้เฮาต้องตรวจสอบ แม้เปิ้นเวลาหน่วยงานอะหยังเปิ้นทำงาน เปิ้นมีตรวจสอบสามขั้นกั๋นนะ คนแรกตรวจสอบยังบ่แล้วใจ๋เตื้อ คนตี้สองไปตรวจแถม เขียนเป๋นยัง เป๋นยัง ตรวจครั้งตี้สาม ตติยัมปิกั๋นนะ หมู่เฮาบางทีจะไปแล้วใจ๋มันมีป๋ายตางปู๊นแล้วโล นั่งรถปุ๊บก็บางทีบ่ได้คำนึงเถิงหยัง อู้กั๋นยังไปสุดตาง เปื้อกึ๊ดใจ๋ได้ โอ้ เนี่ย เฮากึ๊ดว่าเฮาจะไปอะหยัง เฮาจะไปงานอะหยัง วันนี้เฮาก็ เออ เฮาจะไปเลี้ยงโฮงทาน อะหยังพ่องตี้จะเอาไปเลี้ยงโฮงทาน เฮาก็ตรวจสอบ ตรวจสอบดีๆ หื้อมันเรียบร้อย เดินท่าเดินทาง บัตรประชาชนกา ใบขับขี่กา มันหลายอย่างนะ ศรัทธาญาติโยม บ่ว่าจะไปก็ไปอะ มันบ่ใจ้ เนี่ย ก็ต้องมีก๋านดู ตรวจสอบดู อันตี้เกียมหมดกู้อย่างอย่างดีอะ นะ มันมีเหตุมีปัจจัยอย่างอื่นเข้ามาแทรก มีเรื่องอะหยังเข้ามาหื้อเฮาได้ทำ เออ กึ๊ดใจ๋ทำอันนั้นจะดี เออ อันนั้นเรื่องนี้โผล่ขึ้นมาได้ทำ ใจ๋มันก็เบี่ยงเบนไปทำอันอื่นเหีย มันบ่เป๋นไปต๋ามตี้กึ๊ดสักกำ นะ นี่ศรัทธาญาติโยม เนี่ย เฮาก็ต้องพิจารณา นะ บางทีมีเหตุปัจจัยต่างๆ มาแทรกในสถานการณ์นั้น มันบ่เป๋นไปต๋ามตี้เฮากึ๊ด มันก็เกิดปัญหา เกิดปัญหา เกิดความตุ๊กข์ แต่ตี้จริงแล้วเนี่ย ญาติโยม สิ่งตี้มันบ่คาดฝันหมู่นี้ นะ มันบ่จ๋ำเป๋นจะต้องก่อตุ๊กข์ หรือว่าก่อผลตางลบเสมอไป มันขึ้นอยู่ตี้ว่าเฮาจะมีท่าทีอย่างใดกับเหตุก๋ารณ์เหล่านั้น ถ้าเฮามีท่าทีตี้บ่ถูกต้อง ปัญหามันก็ตวยมา แต่ถ้าเฮามีท่าทีถูกต้อง สถานการณ์ปัญหานั้นอาจจะเปลี่ยนไปในตางตี้ดีก็ได้ ขึ้นอยู่กับเหตุปัจจัย เฮาตังหลายจะไปก๋านไปงานอะหยังแต่ละตี้แต่ละแห่งน่ะ บางทีเปิ้นไปม่วนกั๋นหมด เปิ้นยิ้มแย้มแจ่มใส เปิ้นมีความสุข ตั๋วเก่าเป๋นตุ๊กข์อยู่คนเดียวเนี่ย เพราะเฮา จิตใจ๋เฮามันขุ่นมัว แต่ถ้าเฮาวางใจ๋ของเฮา เอ้า เฮาบ่เกี่ยวกั๋นละ เฮาตึงตั้งใจ๋จะมาทำบุญ ก็มีความสุขได้ มีความสุข เกิดความสุขได้ มีนักธุรกิจคนนึ่ง กู้เจ๊ากู้เจ๊านี่ จะขับรถไปส่งลูกสาวไปโฮงเฮียน จากนั้นนักธุรกิจผู้นี้ก็จะต้องไปทำงานต่อ ก็เป๋นตี้ฮู้กั๋นว่าก๋านจราจรในเมือง ในย่านตี้ผู้คนมาก ย่านชุมชน บางทีเฮาก็ต้องเผื่อเวลา ก๋านจราจรนี่นะ บางทีทำหื้อหัวเสียเหมือนกั๋นนะ สำหรับคนตี้เปิ้นฟั่งเนี่ย แต่ถ้าคนตี้เปิ้นบ่ฟั่งก็สบายสบาย เออ อย่างคนหนุ่มคนสาวนี่ เขาหื้อติดไฟแดงจะเป๋นชั่วโมงปู้นน่ะ แต่คนตี้ฟั่งนี่ โห มันอย่ามาเมินแต๊เมินว่า ติดไฟแดงตึงนาทีป๋าย ตี้จริงมันนาทีป๋ายมันบ่ใจ้เมินนะ แต่ถ้าเฮาฟั่งนี่มันสีเมินอะ โอ้ เมินแต๊เมินว่า นักธุรกิจคนนี้ก็เหมือนเดียวกั๋น กู้เจ๊าไปส่งลูกสาวไปโฮงเฮียน ตั๋วแกก็ไปทำงานต่อ ก๋านจราจรในเมืองนี่มัน ก๋านจราจรมันแออัดอย่า จ๋ำเป๋นต้องออกบ้านตั้งแต่เจ๊ามืดเลย โมเอี้ย ตี 5 ตี 5 เกิ่งนี่เผื่อเวลา คนกรุงเทพฯ นี่นะ โฮงเฮียนเข้า 7 โมงนี่นะ เขาออกบ้านตี 3 นะ บ่ไก๋กั๋นนะ มอก 20-30 กิโลนี่บ่ได้ ละอ่อนหลับในรถเลย บางคนแต่งตั๋วในรถ กิ๋นข้าวในรถเนี่ย ออกบ้านตี 3 ตี 4 นะ โอ้ ไปเถิงโฮงเฮียน 6 โมง 7 โมงอย่า เนี่ย โอ้ เถิงเวลาตี้จราจรแออัดแต๊ๆ ไปกำคืบกำศอกนะ นี่ จะต้องออกบ้านเจ๊ามืด เนี่ย หื้อตวยต๋ามเวลา บ่ว่าโฮงเฮียน บ่ว่าตี้ทำงาน หื้อต๋ามเวลา มีเจ๊าวันนึ่ง ขณะตี้ก่ำลังกิ๋นข้าว กิ๋นข้าวเจ๊าหน้อยนะ กิ๋นข้าวกับลูกสาว พอดีลูกสาวก็เผลอไปเอามือไปต๋ำใส่แก้ว แก้วก็ตกแตก ปื๊นกระเบื้องก็เลอะเทอะ ป้อก็บ่ใค่ปอใจ๋เต้าใด ก็เดือดหื้อลูกหน้อยนะ ลูกก็น้อยอยู่ ละอ่อน 3 ขวบ 4 ขวบ ป้อก็ดุเดือด ละอ่อนก็ไห้เนาะ ละอ่อนไห้ เพราะว่าป้อเดือดป้อด่า น้องทำหื้อแก้วตกแตก เมื่อภรรยาหันอย่างอั้นก็เลยต่อว่าผู้เป๋นสามี ก็จะไปด่าลูกอย่างล้ำเหลืออั้นเนาะ เอ๊ะ สู ก็ละอ่อนมันกิ๋นข้าวอยู่ มันเอามือไปต๋ำใส่แก้ว มันก็เป๋นต๋าเฮาก้า เอาแก้วไปวางไว้อย่างอั้น ภรรยาผู้เป๋นเมียก็ตำหนิผู้เป๋นผัว จะไปด่าลูกอย่างล้ำเหลือ ผู้เป๋นสามีก็ยิ่งโมโห ก็สูจะมาว่าหื้อข้าเนี่ยหยังอ้อ อย่ามา คนขี้เม็งเนาะ จากอารมณ์ตี้ดุลูก ด่าลูกก็หันมาหาเรื่องทะเลาะกับภรรยาหำละ กับแก้วแตกนี่ เถียงกั๋นไปเถียงกั๋นมา โต้กั๋นอยู่หั้น ลูกก็ไห้ขำเข้าหั้น ผ่อเวลา โอ้โห ขวายไปติ๊กๆ นั่น เวลาก็ขวายไปติ๊กๆ ตั๋วเขาก็เฮ่งเปียกระเป๋าเอกสาร ขับรถออกบ้านทันที แต่เนื่องจากออกบ้านจ๊าผิดเวลา ก็เลยไปเจอใส่สถานการณ์รถติดเข้าไปแถม บรรยากาศในรถต่างจากวันเก่า ก่อนหน้านั้นบรรยากาศในรถนี่ โอ้ ยิ้มแย้มแจ่มใส อู้กั๋นดี อู้กั๋นม่วน แต่ว่าวันนี้บรรยากาศในรถนี่ดักปิ้ง ลูกก็กั๋ว ป้อก็กังวลกับเวลา เพราะว่าออกบ้านปอล่าปอขวาย รถซ้ำมาติดแถม กั๋วลูกจะเถิงโฮงเฮียนก็ปอขวายละ เพลงชาติปอออก เปิ้นปอเข้าแถวละ ลูกก็โดนครูลงโทษ ผู้เป๋นป้อตั๋วเขาเองก็ไปเถิงตี้ทำงานจ๊า เมื่อไปตี้ทำงานจ๊า มันเลยเวลา วันนี้ซ้ำมีก๋านประชุมในบริษัท ก็เข้าไปจ๊า ประชุมขวาย ไปเถิงตรงหั้น บ่ากองจะนำเสนองาน ปอดโธ่ สะดุ้งตกใจ๋ ตั๋วเองลืมเอกสารสำคัญไว้ตี้บ้าน เปียกระเป๋าแก่นนั้น แก่นตี้เอามานั่นน่ะ จกผ่อคนไตคนเหนือเอามาถอกในรถเหียเบอะเหียเบอ ถอกอย่างใดก็ได้ เอา วันนี้เฮาจะเสนองาน เอกสารเกียมไว้แต่คืน โอ้ บ่ได้ผ่อหื้อถ้วนที เนี่ย อย่างอาตมาว่าน่ะ อย่างว่าเบื้องต้นตะกี้น่ะ บ่ได้ผ่อถ้วนที บ่ได้ตรวจดีๆ ประชุมวันนี้ก็เลยบ่ได้ผลเต้าใดอะ บ่มีเอกสารประกอบ ได้ก้ากำปาก เจ้านายว่า มีไหนเอกสารประกอบ ผมลืมครับ เจ้านายว่าหื้อแถม ก็มีอารมณ์หงุดหงิดแหละ อารมณ์หงุดหงิดตั้งแต่เมื่อเจ๊ามาเถิงเมื่อขวาย เข้าประชุมกับเจ้านายด่า ตกมาเถิงเมื่อตอน มาเถิงเมื่อตอน เปื้อนฝูงเจ้าหมู่อู้บ่เข้าหู เขาจวนไปกิ๋นข้าวต๋อนบ่าย เขาก็เปื้อนร่วมงานอู้บ่เข้าหู บ่ถูกหู มันเป๋นเกียดไปหมดเลยวันนั้น โต้เถียงกั๋น สุดท้ายก็บ่มีอารมณ์ บ่มีสมาธิในก๋านทำงาน ฮ้องว่าเสียก๋านเสียงานวันค่ำ เถิงเวลาปิ๊กบ้าน ระหว่างขับรถกลับบ้านก็หงุดหงิด หงุดหงิด เมื่อหงุดหงิดรถก็ไปเฉี่ยวชนเปิ้น รถไปต๋ำใส่รถแถมคันนึ่ง ขี่รถไปตวยก็เกียดไปตวย รถก็เก่าไปต๋ำรถเปิ้น ทำหื้อเสียเวลาแถม อารมณ์เสียนักขึ้นไปแถม อารมณ์เสียบนโต๊ะอาหาร อารมณ์เสียตี้ทำงาน อารมณ์เสียในรถ ปิ๊กบ้านอารมณ์เสียบนท้องถนน เอารถไปต๋ำเปิ้น กั๋วจะต๋ำรวจจะมา กั๋วจะประกั๋นจะมาเคลียร์ กั๋วจะลงตั๋ว โอ้ ปิ๊กบ้านปอค่ำ เถิงเวลากิ๋นข้าวแลง เมียก็บ่ปากเตื้ออี้นะ อารมณ์ค้างหำอะ อารมณ์เกียด อารมณ์โขดตกค้าง ก็หาเรื่องทะเลาะภรรยาแถมรอบนึ่ง ลูกหันป้อแม่ทะเลาะกั๋น ป้อแม่เถียงกั๋นตั้งแต่เจ๊ามาเถิงค่ำ ลูกก็กิ๋นข้าวบ่อิ่มบ่เต๋มก็ซดเข้าไปในห้องไห้ ลูกก็นอนบ่หลับ ป้อแม่ตึงสองก็นอนบ่หลับตึงกู้ นั่น อันเนี้ยศรัทธาญาติโยม อันนี้เป๋นเรื่องยกตั๋วอย่าง ปรากฏการณ์นี้มันเกิดขึ้นกับหลายๆ คน มันอาจจะได้ปะสถานการณ์นี้ บางคนอาจจะเกยจ๋นชินชา จ๋นเป๋นเรื่องธรรมดาไปแล้ว แต่สำหรับนักธุรกิจคนนี้เนี่ย เหตุการณ์ตี้เกิดขึ้นตลอดทั้งวันมันผิดแผน ผิดแผนไปหมด งานนำเสนอก็บ่เข้าต๋าเจ้านาย เจ้านายตำหนิ บางท่านบางคนก็อาจจะกึ๊ดว่าวันนี้เป๋นวันซวย เป๋นวันเสนียดยะ ตึงหมดนี่มันเกิดขึ้นจากจุดน้อยๆ จุดเดียว แล้วส่งผลกระทบเป๋นลูกโซ่ จุดน้อยเดียวนั้นก็คือลูกสาวเอามือไปปัดใส่แก้วตกแตก จากนั้นก็เกิดเรื่องแย่ๆ ตวยมา ตั้งแต่เจ๊าจ๋นเถิงค่ำ เปิ้นฮ้องว่า เคราะห์ซ้ำกรรมซัด เปิ้นว่าอี้เนาะ แต่ถ้าเฮาจะผ่อดีๆ นี่ ท่านผู้ฟัง ผ่ออย่างมีสติเหียน้อย ก๋านตี้ลูกเอาแก้วแตก มันจะส่งผลย่ำแย่เถิงขนาดนี้กา ถ้าเฮามีสติในก๋านใจ๊ชีวิต สมมุติว่าลูกทำแก้วน้ำตกแตก ป้อก็ขุ่นเคืองในใจ๋ แต่ถ้ามีสติฮู้ตัน แตนตี้จะมาด่ามาว่า ดุด่าว่าลูกก็เงียบเหีย บ่เป๋นหยัง โอ้ ลูกบ่เป๋นหยังอะ มันแตกแล้วก็เดี๋ยวเอาใหม่เนาะ เตือนดีๆ อู้กับลูกดีๆ ข้าวเมื่อเจ๊านั้นก็จะลำอยู่ อาจจะอู้ลูกถ้าจะอ่านหนังสือนักล้ำใจ๋ลอย ใค่ไปโฮงเฮียนก้าลูก ใจ๋ลอยก้า ใค่หื้อโฮงเฮียนหยุดก้า กึ๊ดเถิงเปื้อน กึ๊ดเถิงครูก้า ใจ๋ลอยไปไหนลูก อี้ก็ได้ บ่ได้ด่าทอด้วยกำรุนแรง เมื่อป้ออู้ดีๆ อู้กับลูกดีๆ มันก็บ่มีเหตุผลอะหยังตี้หื้อได้ทะเลาะกับภรรยา บ่ได้ผิดได้เถียงกับเมียตั๋วเก่า เมื่อเถิงเวลาก็จัดอาหาร จัดเอกสารใส่กระเป๋าเรียบร้อย บ่ขาดตกบกพร่อง เสร็จแล้วก็ขับรถออกบ้านไปส่งลูก ไปเถิงตี้ทำงานตันเวลา เพราะว่าออกต๋ามเวลา บ่เสียเวลาไปเถียงไปทะเลาะกับภรรยา ตั๋วเก่าก็สามารถเข้าประชุมต๋ามก๋ำหนด บ่ลืมเอกสารสำคัญประกอบ ก๋านประชุมก็ราบรื่นเข้าต๋าเจ้านาย เจ้านายก็ชม เมื่อเจ้านายชมตั๋วเองก็ใจ๋ดี ตกต๋อนบ่ายมาอารมณ์ดี เปื้อนร่วมงานจะอู้ผิดหูอย่างใด ก็แปลเป๋นความม่วนเหีย ลูกน้องจะทำผิดพลาดอย่างใด ก็บ่ต้องไปฉุนเฉียว บ่มีก๋านทะเลาะ งานก็ราบรื่น เพราะว่าจิตดี ใจ๋ดี บ่มีหงุดหงิด บ่ขุ่นเคือง นะ เปิ้นเถิงว่าปี๋ใหม่เมือง ห้ามจิตห้ามใจ๋ เริ่มตั้งแต่ตั๋วเก่าไปก่อน ตั๋วเก่าแล้วก็คนในครอบครัว มันเป๋นอย่างอี้นะ เมื่อเฮาขับรถออกบ้าน เฮามีสมาธิ มีสติดี ก็บ่เอาไปตุ๊บไปต๋ำใผ บ่ไปเฉี่ยวชนใผ ปิ๊กบ้านก็ฮู้สึกดีๆ สบาย กิ๋นข้าวพร้อมหน้าพร้อมต๋า อู้กั๋นหยอกล้อ ทุกวันทุกคืนอย่างนี้ ครอบครัวก็มีความสุข บ่ตุ๊กอกตุ๊กใจ๋ เนี่ย ศรัทธาญาติโยม เฮาลองเปรียบเทียบผ่อ นะ จุดเริ่มต้นเหมือนกั๋น เริ่มต้นจากแก้วตก แต่ว่าก๋านจะเปลี่ยนสถานก๋ารณ์นั้น ดีกับฮ้ายมันอยู่ตี้จิตใจ๋ จิตใจ๋ของคนนั้น จิตใจ๋แล้วมันส่งเถิงพฤติกรรม มันส่งเถิงกำอู้ คนเฮาจะแสดงหยังออกมา คนเฮาจะอู้หยังออกมา มันก็สะท้อนเถิงจิตใจ๋ของคนคนนั้นแหละ นะ เหตุก๋ารณ์แรกมันมีก้าเรื่องแย่ๆ ตลอดทั้งวัน ถ้าเฮาผ่อหื้อดีนะ ญาติโยม สาเหตุตี้จริงมันบ่ใจ้อะหยังอะ ลูกเอาแก้วตกบ่ดาย เพราะว่าอย่างเหตุก๋ารณ์ตี้สอง ลูกเอาแก้วตก แต่มันบ่มีเรื่องแย่เกิดขึ้น นะ จุดสำคัญมันอยู่ตี้ไหน มันอยู่ตี้จิตใจ๋ของผู้เป๋นป้อ มันอยู่ตี้พฤติกรรมของป้อ เมื่อหันลูกทำแก้วน้ำตกแตก ถ้าป้อบ่ยับยั้งสติ มันก็ส่งผลเป๋นลูกโซ่ วันนั้นเป๋นวันซวย เป๋นวันบ่ดี เป๋นวันขึดวันจา เป๋นวันขึดไปอะ แต่ถ้าป้อมีสติดี ยับยั้งชั่งใจ๋ อู้กับลูกดีๆ ก็สามารถทำหื้อสถานก๋ารณ์วันนั้นดีทั้งวันราบรื่น เฮาผ่ออย่างอี้แล้วเนี่ย ศรัทธาญาติโยม เฮาก็จะหันว่า เรื่องนี้มันบ่ใจ้เรื่องเคราะห์กรรมหยังสักอย่างอะ มันบ่ใจ้เรื่องเคราะห์ เรื่องกรรม เรื่องความซวย มันบ่มีอะหยังดวงดาว บ่มีอะหยังฮะ ขนาดออกบ้านมันต้องมีฤกษ์มียามหยังอะ แต่มันเกิดขึ้นจากพฤติกรรม ของผู้เป๋นป้อ ตั้งแต่ต้นเถิงจบ คือวางใจ๋บ่ถูก บ่มีสติ ปะอะหยังมากระทบ ก็มีจิตเดิม สามัญสำนึกเดิม มันไปตางลบอะ มีปฏิกิริยาต่อเหตุก๋ารณ์ ส่งผลหื้อไปตางลบ เมื่อส่งผลไปตางลบก็ส่งผลเสียตวยมา แต่บ่ว่าจะมีอะหยังแย่ๆ เกิดขึ้น ญาติโยม ถ้าเฮามีจิตใจ๋อันตั้งมั่นไปในตางตี้ถูกต้อง หลีกเลี่ยงปัญหาเหีย เปลี่ยนฮ้ายก๋ายเป๋นดีเหีย ทุกจังหวะก๋านเดินทางของชีวิตเฮา มันก็จะมีสิ่งตี้ดีเกิดขึ้น อู้แถมอย่างนึ่งก็คือ จีวิตมีตางเลือก มันมีตางแยก เนี่ย เฮาไปปะ จะไปซ้ายกา จะไปขวากา เมื่อมีเหตุก๋ารณ์อะหยังเกิดขึ้นน่ะ เฮาจะเลือกได้ว่าเฮาจะมีพฤติกรรมต่อเหตุก๋ารณ์นั้นอย่างใด ปฏิกิริยาไปตางบวกกาว่าตางลบ เฮาเลือกได้ว่าเฮาจะสุขหรือว่าเฮาจะตุ๊กข์ เฮาเลือกได้ว่าเฮาจะป่อยมันไป หรือว่าเฮาจะอยู่กับมันอย่างย่ำแย่ กาว่าบ่ยอมหื้อมันมาบงก๋านชีวิตเฮา เมื่อลูกทำแก้วตกแตก เฮาเลือกได้ว่าเฮาจะโขดหรือว่าบ่โขด นะ เฮาจะด่าลูกกาว่าจะอู้กับลูกดีๆ สติเนี่ยมันสำคัญ ถ้าบ่มีสติ เหตุก๋ารณ์หมู่นี้ก็ทำหื้อเฮาเป๋นตุ๊กข์ ทำหื้อเฮามีพฤติกรรมปฏิกิริยาจิตใจ๋เป๋นลบ แล้วก็วันนั้นตลอดทั้งวันอะ มันก็นำไปสู่ปัญหาต่างๆ ตวยมา แต่ถ้าเฮามีสติ เฮาก็บ่ตุ๊กข์ เรื่องมันก็จบลงด้วยดี อันนี้มันบ่เกินวิสัย ศรัทธาญาติโยมเนาะ บ่เกินวิสัย ทุกจังหวะชีวิต มันจะมีเรื่องราวเหล่านี้เกิดขึ้นกับเฮาอยู่ตลอดเวลา แล้วก็ช่วงหน้าเทศกาลปี๋ใหม่เมืองเนี่ย ก็หื้อญาติโยมตังหลายได้ประคับประคองสติตั๋วเองหื้อตั้งมั่น ตั้งอกตั้งใจ๋ในปี๋ใหม่เมืองนี้เนาะ ทำตั๋วเองของเฮาหื้อดี หื้อมีความสุข ก่อนตี้เฮาจะปั๋นปอนปั๋นโจ้กหื้อลูกหื้อหลาน หื้อดี หื้อเขามีความสุข นะ หื้อตั๋วเองมีพลังเหียก่อนเนาะ เอาละเน่อ ผ่อเวลาแล้ว โอ้ 5 โมง 5 โมง 55 เหลือเวลาแถม 5 นาที ก็ละ ได้ยินกั๋นอยู่ก้า เนาะ เมินแล้วตี้บ่ได้เปิดสายวางสาย ก็ญาติโยมก็สนทนาครูบาอาจ๋ารย์รูปอื่นต๋นอื่นเนาะ ตี้เปิ้นมีเวลาในก๋านเปิดสายอู้กับศรัทธาญาติโยม อาตมาบางทีก็ช่วงหลังนี่บ่ล่ำได้เปิดสายหื้อศรัทธาโทรมา ก็เฉลี่ยโยกย้ายหื้อโทรหาครูบาอาจ๋ารย์รูปอื่นต๋นอื่นไป อาตมาตึงฮับทราบอยู่แล้วตลอด ฟังกู้รายก๋านนะ ถ้าบ่ได้ไปไหน บางทีเดินทางก็ฟังตางออนไลน์ไป เฮาต้องฟังเนาะ รายก๋านแต่ละต๋นแต่ละรูปนะ เอา ลาศรัทธาไปก่อน โจคดีมีชัยทุกคนทุกท่าน ปะกั๋นแถมใหม่ในโอกาสหน้า ขอความสุขความเจริญจงได้บังเกิดแก่ป้อแม่ศรัทธาเฮาตังหลาย กู้คนกู้ต้านเน่อ โจคดีปี๋ใหม่เมือง เดินทางไปตี้ไหนก็แคล้วคลาดปลอดภัย สุขภาพก๋ายสุขภาพใจ๋ สมบูรณ์แข็งแรง เป๋นตี้ฮักตี้หุมของคนและเตวดาตังหลายเน่อ อายุ วัณโณ สุขัง พลัง